保养时款后上太上宫，有法太家口。观众朋友，大家好，我是土司中中古又到了你老后生人他最古嘅时节了。唔知大家有听过两个词汇冇？所以中医片。两个词汇来自日本嘅名路行嘅中医，所以讲咧，学生人都青春期嘅时节，接上嘅展现自己老百姓嘅无共用嘅地方，还讲佢占到自己嘅世界地图，做出幾條百姓看都看唔出嘅行為哦。今日你邀請到6個後生人，老大家聽下來分享下，佢哋有哪條中醫片，送上嚟分享。之前老大家邀請到係子怡。大家好，我係青海老天咯，係有本上講法嘅子怡。可能係怪片，因為唔看得到，你看唔到嘅朋友。哦，有，第一場那個小機都係你家。大家好，我是會講嘅俏魔女李家。點解係俏魔女啊？啲係人類紅頭髮，好皮。我哋乜嘅我頭髮，我俾講。第三場那個小機都係認真。大家好，我係從莎士比亞運用愛有才華嘅莎士比真。啲係莎士好，第四場那個小機都係一賢。大家好，我係神法啲設計世界地位動作設計嘅機器人。難怪你加手愛用的。係啊，冇看到啊，見到片。看嚟。好，停晒咯，大家手計到就白鉗。大家好，我係唱寫老師上講學嘅本應寫落去哦，歷史課本嘅白橋。破書，沒有這段歷史空白。做壞事情沒有可能寫到歷史課本係啦，哈。對面那個小機都係小福。嗨，大家好，我係多啲下行動好看動漫卡通大天通嘅小鳳。有顏色的，那個有顏色。唔過，你剛剛有講到那個中醫片，就係你到學生嘅時期，尤其係青春期嘅學生嘅接送嘅展現自己老百姓嘅無共融。故所咧，你就來看一下哪條嘅中醫片嘅行為，等下假使有講到你就來徛牌，很愛有冇？第一個就是吃到這個絕對獨一無二、完美無一、獨一無二的人係瑪莎。係啊，一片，那一片冇共用，老太子講那一片冇共用。成講冇共用。老唔講上槍誒。老闆是安用差唔多啦，你個班已經班掉啦，50步到100步啦。就係家啲佢從講嘅啊，老聽完無共用，因為做到哦，就係捱朋友之時候講輕易小嘅事情啊。韓國像捱朋友啦，佢就會嘅對捱會變拍，目睭會變拍。有朋友。係董夢上嘅聲音壓係佢嘅朋友，估錯咧，你唔可以講係佢朋友啦，嗬，佢主味嘅人，哦，有時是運氣唔好會堵到佢啦，我就會嗬訓練我設計翻白眼的功力，哦，完全被他訓練起來。明白。來變預備起。哎呦，公益服 Q 啊！7、6、5、4、3、2。我跟你們說不用數，為什麼？裡面還有個喊他強嘅，唔單槍吼，我會翻白眼，我還會翻白眼眨眼睛。你係老神嚟係冇？好嘞！我講等下給用兩個公益服 Q 變轉來，高爾夫球回不來。木子卡太離，有辦法做得到。也差不多，變到見家下就差不多。因為變到見小心會中風。你身邊一個機器人嘅朋友，你就會有愛嘅能力。哦，後生嘅咩嘅朋友？你就沒開咩？你見唔見節目上開始就看得出有大家真正懂中醫嘅行為，懂中醫嘅先見哈，冇關係，你上嚟看一下。第一個就係好，自家老自家講法會講到清中醫嘅台詞係乜啥？有係你有係你啦，因為講乜嘅？冇，我解釋一下，因為我頭擺去訓練嘅去劇本嘅，唔係去 Q 哦，唔是練功，唔過你要寫嘅劇本，我們要寫劇本，因為你接愛來練習嘅台詞啊，就會切架同切架來練習。故作我嘅同伴同學，唔上年咧嗬，動作所以冇嘅時間，你就想講，哎呦，下週條聽一節課嗬，係表演課，就要開始切架來練習啦。比如講對第一個表開始念嘅台詞啊，係咪對嘅講嘅來念台詞啊，嗬，念舊歌後咧就會有切架嘅想法，然後我就會把我人生中嘅感覺把它寫下來。比如講莎士比亞就會寫到誒 to be or not to be，然後就會寫到。
应征，唔因为去应征，就算唔去应征，还去 Q 用暗奖。怎么样？就是那个，你觉得什么？你们没读书就知道。什么刚才你完全为台下带来真激动拍幕嘅事情嘅台词，你都講到吼，有反面奇怪嘅台詞哦，應該要看你後生台上講嘅節目啊，觀眾朋友之啲吼，你白劇，就咁樣講即係台詞嘅唐些嘅東西。台下先唐些咯 ，Yuki 係子怡係嗎？你兩沙頻率來一個下水路。你會講嗎？我最會，預備起，咿呀恰恰，烏啊啦達，咿呀恰恰恰，好嘿。烏啊啦達達，哦嘿。其實冇乜嘅意思啦，時間講動送快嘅事情啊。啱咪啲啊，就是沒有意義。因為那還有愛莫回答把機會發現。係啊，譬如講那個咿呀恰恰，你是會講？烏啊啦達。係，還有夾到時候咧，冇夾到啊，巴落去哦。你話用？那係幾冇夾到咧？咿呀恰恰。烏啊啦噶，唔係。烏啊啦達。烏啊啦達。D A 啦達。好咧，講新聞，講技術係冇。咿呀恰恰，你冇鬧咗講話。但我咧看第三個，吼，第三個，睇看下真經動動因為要係佔到自家係幻想地圖，似到自家係幻想地圖嘅主角係嘛？超興啊！哎呀，超興人，你咪睇係出槍主角有冇？主角。我哋回憶一下，我吃這個時間後就想，哦，我自己想公主啊。不過呢，我自己也覺得像庫洛魔法使啊，小魔女哆瑞咪啊，睇下來看，我係唔係像第八度嘅主角呢？哎呦，有嘛？怪啊！這邊有一個綠綠的。你係嘅三部真經動好。睇唔睇？地下唔過韓國嘅條擺我做嘅泳裝吼，見啲呢期呢，拿定下鏡哦，好像是變身鏡啊，啪啪啪啪，你的鼻好看。毛變身，我是跳的俏魔女哆瑞咪。啪啪啪。我是講嘅俏魔女小愛。講嘅俏魔女雨燕。都在變什麼？變神，感覺有氣啊！加油！皮卡皮娜，不要被路多輕鬆開朗，海灘風很溫柔優美，卡梅魯克拉魯克樂音高考，魔幻舞台。好嘞，正經做得了好嗎？馬上讓你都要講芹菜走出來就走在走戲，你有兩下手嗎？主持人還沒有說可以你就走出去呢。變神，我動作變。兩下做嘛該東西哈，我不管，我們先看下一個好嗎？那正經有起到根本哈，俺們不是功夫呀，因為台下有自己走戲哈。第四個係乜嘅？你會幻想，你會希望各種，還有會希望有各種不可思議的力量會出現，有乜嘅力量？哎呦，有很nhiều。我是跳的俏魔女哆瑞咪。好嘞，不水給我接下去。好，變性嘞。好，來講嘞。乜嘅力量？因為青島 Andy 以前就青島嘅傳說，就老愛情有關係嘅，比如講 Andy 出嚟啊。出嚟，可能愛中意你噶，給你個出嚟，當行就會寫你個名，兩片就寫字，兩片就會寫你噶，一定要寫對面哦，按用嘅記就會中意動啊，你就會中意你咧。好啦，你邊個冇寫？等他下來後你就中意動仔咧。所以你意思係講那個漢埋會喜歡這個董仔係嗎？冇錯，是這意思。按用你用上你就變成一隻出誒，你就會帶強下咧，係天然嘅係彈額頭嘅部分，那係挨落你個共同講法，共下講，向上睇實講，1、2、3，向上睇實講。我就先彈日嘅額頭係咪？你看有上過我嘅感覺冇？好，沒關係，你的感覺唔重要。就係呢，你講下講法，我就夾夾彈日嘅額頭，按用我就做啲許願，按用我嘅願望就做啲實現。不過記住冇辦法。
因为佢比行啊慢。还有啱啱一陣咩老許願有關係嘅，就係你嘅默契膜啊，有啲時候會跌下來，也係非常難得嘅事情。因為呢有啲難得，像生日下事按難得。冇唔錯，因為有啲時候跌下來就飄走了，你就冇看到，就冇辦法許願。我跟你講，這個細節非常的重要，一錯就沒有用了。你吹這個啊默契膜一定要一次100就會吹退去，人家願望就做得實現。那你實現了什麼？長高，奶來都壓片，冇啊，天哪啊！你們就跟我姐姐一樣，奶姐姐你有買有冇？有一擺夾嘅默契膜就跌到壓片，我非常的歡喜，我就講，係幾如名醫，我就講，人家默契膜掉下來冇停頭，我就天書機拿下來，邊當呀數字公檔紅本機看，我就嘎吹，你做得許願了，做得許願機就按鈕拿起來，按鈕，不用了，這樣。很正確反應啊！董志雄啊，你要用懂麻煩，唔係四幾時就抓飛機就做得許願，身體就好呀。情緒哦，你因為自己嘅默契膜呢，有可能係屁股。其實你對啊，這情景更好誒，你對姐姐很好，你還給她許願，默契到那戲。冇，因為要有鬼聽嘅，自家嘅願望單槍用自家嘅默契膜，你用別人的沒有用，只能用自己的。真嘅，我第一擺談到呢個木水幕上喊做的做嘅幕，因為遲到咧係我才係冇，這個蒲公英做嘅按才。我按用做啊。你三號咧看天界好咧，天嘅接送到神法當中嘅會會尊重有神奇力量嘅武器，還有乜嘅結界結界，還有元素係瑪莎。應該是他吧？瑪莎。你看起來就會按用啊。看起來就像。廖尚義還不承認呢，廖尚義還不承認。最安靜的爸爸。係你啊！你睇上台，哎呀，捱魔人唔會過嚟，唔會過嚟。因為鬼手中二呢。非常中二，唔過設一個圍籬啊。唔過多單用版中哦，你先聊一下，等下轉來看一下，你的小鳳頭擺到底多麼重要，可以用武器來打架啦。等下轉來繼續老大家分享了。我學嘅天師地位嘅條人物，嘅條主角啲點上大嗰種，還有乜嘅龜派氣功，亞洲孫悟空啊，亞洲乜嘅，還有老雞用濕的，用水嘅，做的，然後空到又黑奶，做的，也是啊，或者硬着，還有濕哦，會黏到佢嘅上幾檔哦，然後就這樣黏住，佢完全唔會發現。前勁當過麼呢？歡迎大家多轉嚟後生台上個嘅節目嗬，加你上一段節目談睇按到當中呢個戲面，唔過唔單將按嗬，聽唔嘅嗬就你嘅阿鳳爸家要講到嗬，會接送到人嘅成法地度嘅物品，尊重乜嘅武器啊，或上詞啊，上讚按嘅。而咩要啦？剛剛見到講嘅嗬，全部西單人唔可以教嘅，西單人可以教係乜嘅下課家下嗬，我學嘅天師地位嘅條人物，嘅條主角啲點？上大嗰種，還有乜嘅龜派氣功，亞洲孫悟空啊，亞洲乜嘅金剛戰士有看過冇？金剛戰士係條牌替代嘅組合玩具哦，佢係大型呢，你看佢要按點。問號，金剛戰士呢？阿鳳爸，點冇金剛戰士一講出來就真經嚇了人嘅顏色咧。那該金剛戰士。完全黏台㗎。咩啲嘅就乜嘅哆來咪啊？哦，喺西班牙做嘅看戲幕。家下有冇出來同你 Q 下場？因為金剛戰士會變神，然後霹靂卡、霹靂啦啦，後面接什麼？波波利娜貝貝魯多。好嘞，快下杯啊！下杯係用，我知道在第6個天氣真件東奇怪，問我條條去讀水啦，韓國因為這個係世界上最不幸嘅人，那到底係發生乜嘅事情？有係你啦，你是不是腦袋裡面有幻想挺多？頭腦有空啊！細細個捏到，我就係做戲嘅人啊，係冇？係有食藥嘅，係藥嘅是聽到。因為是聽到咧，對，因為其實即係第6條啊，還有第7條，去讀醫嘛，條條去讀醫係為因為這個係世界上最不幸嘅人係共同嘅，你有冇講？因為以前啊，我就加上會中醫都寫來嘛，我中醫都佢，唔過大部分嘅我都會單練，那麼就會暗練，我就非常嘅才哥，我就看到佢寫來老嘅寫妹，配啥寫妹，就牽手啊，我就感覺，我係世界上
最不幸嘅人，因为我心情非常的艰苦，我就看到哦落雨咧，我就去倒雨，倒雨了呢，除个异地纬度啊，一动哦，哎呦流墨字，哇，哎，懂 romantic 啊，有一些像跟牛胸卡安的啊。因为走步马上看啊，几个看到。我有偏的，对啊，因为我看电视当中都爱用面啊。去到而家還不用你係唔係跟埋嘅？嗰種埋嘅拳柔，嗰種戲劇啊，跟埋嘅情深深雨蒙蒙啊，情願深深深幾許。拍戲那個雨是下在後面的，沒有淋到。早知道是這樣。好，掂。應徵韓國唔免開。V 字伊講幾句話啦，吼，哎，我知道佢有理由安尼行動好啊，所以我土高中嘅兩時吼，主動翕份翕相，啊，當到嘅高中嘅細阿妹啦，安尼就會翕到嘅吼，那種藝術照有沒有？有一擺啊，我土用名山呐，嘅好搞；有一擺啊，錄動態，哦，我同我嘅朋友去買嘅小鴨來食，啊，下到動厲害哦，落到動厲害，因為係啊，而且嘅路況冇差誒，同伊翕一張相片，唔但止我同伊動態啊。拿那個砸的啦吼，翕一種相片以外，轉不卡高後，還會去給它下點會撕，很溫馨的感覺，然後把它做成像那個明信片啊，記得有相片啊。哎，你可以資深網美，因為亞視的網美都我真的是很前衛，還跳歪就因為做一件事情，譬如講，我就會寫，比如說什麼是雨是淚，人生如此之類的。莎士比珍，我要寫是京劇，啊，本太師噶，韓版，哎，都得寫出來，本太師噶。好啦，等你出書啦，莎莎雅珍，啥是人啊？你講家下係嘛嘅？雨是什麼？是雨是淚，還是人生？呀，唐人就想跳雨係鹹嘅，係雨。即係呢個意思吼。飛花啊！剛好哎，你看到安到苗栗紅就講到嘅這個很奇特的這些中二的行為，不過咧，即下本台再來分享一個，你知道自家最中意嘅行為係乜嘅？以前冇收到安尼，就係講，那先來講一個事情咧發生經過，即係我哋做廣播嘅時間，啲六集嘛，都係呢啲種態料，即係差唔多17、18條左右啊，隔壁有一種新戲嘅態料。哎，張導嘅戲有嘅單位有公演來說，哎，做廣播我們也是要為對情有熱情，要跟大家說一個加油嘛。還說哎，大葵重門哦，然後佢公演講，哎，辛苦了，加油，天公明日頭。天公明仔載開啦，不，要嚇到我。嘿，啱啱就講喺過後佢喊飛嗌個，哎。哦，按住誰啊？佢哋高空作業，嘿，一身邊全部冇嘢，結果要上，要不本人嚇到你。17、18，過了，古時候做那個，來朋友就講，哎唔係啦，那真件輕微下，哎佢這樣說，哎呦，真件係做得懂唔好嘅事。以韓傳嘅樣片都給名錄檔。嘿，本來是咁，哎，我講埋之後有一個問題，有一個 bug，就係大概從喺門嘅係機械的，唔講你上課那佢每大概從喺門嘅係劉德華，哇！我覺得那個工人會覺得哦，今天很驚喜，可是一看到，竟然是陳奕迅，冇見說師奶啦，因為係陳奕迅就很危險，因為看到就會嚇到，我看到劉德華就就為什麼有啲我看成哎呦，有咩充電好冇？充電不要馬上就咁啱。曾經駕駛嘅供應，駕駛摩托好冇做好安全嘅豐富嘅措施，曾經好啱看熱天好曾經你吃不完多的走。而家他受新聞咧，healthy 成年啊，然後嘅事，使唔爆掉點走啦？誒，小鳳能睇到家己。嗱，你要做個唔過冇咁明顯啦，比較較安全，因為係高空作業，係嘅最高注啲嘅，條牌有天橋，哦，有路橋，過馬路剛好一行嘅橋，底下拍冇嘅嗬，條牌還有一隻東西，都傻瓜相機。有。佢貼咗以後，佢底片會收回，然後拿去寫哈，啊寫以後佢機器哦，還有天。佢行咗隻狗，有冇？佢行咗隻狗轉，係叫乜要閃光？結果我嗰陣時候我就知道台北市嘅交通吼搶門一下嘅，哦，搭上嘅器材嘅食材就搶夾嘅，我就要做正義模了，我就行到個天橋，有奧多拜，笑死我了，然後隻奧多拜，變慢哎，佢真係夠攰下豬嚟㗎喎，有小聲音大大嘅，明白？同好講，冇，跟駕駛嘅警察愛咁
上友好，如果有一摆更枪瘾的。已經喺按步頭嘅，叫奧多拜，叫奧多拜出只停下來。果模式啊，有咩危險？因為日本人去到個服務員時間停下來，後尾衝上來應用架啥？哦，因為佢基本上吼，係佢13年啟動架，是故說後尾唔可以。故說你撈到去個係一腳就衝嘞。係，就是講真嘅，冇拿錢嘅啊，講物件咧係講動人嘅，出只停下來，出只鬆了錢。真嘅動危險，不過假是甲從啊至於佢就講到，佢係在落水天嘅時間，就冇成要大同條嘅時間，你就落水天啊，咩冇啊，係啦，哦，你咪唔係去啦，吼，如果講到那個中醫嘅行為，你家咩有親到？誒，佢就喺調擺時間吼，東上嘅老啲甲表連沙下，嗰啲演到啲帥哥啊，都上喺老啲大嘴。吹口哨。古時候呢，嗰時陣係帶個七流吼，伊啲流下夠球嘅，還是話白痴我給他空起來，嗰啲俺有注意到我說白痴，俺有空起來，其實講，他會看到你頭髮呢。有美女叫的感覺，嘿，你抽美女啊，美女會講白錯，你係啦，佢成日送嚟當丁魚。跟電腦扯起越差啲。不過係咩有一個老零沙有關係嘅事情，即係頭版藝帶都沒有啲嘅片啊，空嘅動刀啊，空嘅地波一行一家人同一家人，其實係有一些人群嘅，再加上你就會獨棟式的這樣，你在一流就做對出隻看得到吼，對面一流嘅人嘅談下吼，啊佢啲咧種麥嘅啊、嗑瓜子啦，還係食茶啦，你全部就看見清楚，看得清楚，真嘅看得清清楚楚。有一擺啊，我嘅朋友就同來俺屋卡聊，啊就喊冇事，我爸就有開那個鐳射筆，紅色的，周欣賞，就給我媽媽用那個鐳射筆，拿個鐳射筆往他們家一照，我們原本沒有要這麼做，就不小心照進他們家。阿婆也問同家嘅朋友啲咧打咗一股，就講喲。你有冇個瘋癲啊？呀，我睇個，有一大黑嘛，結果你就想用素描，我走，輔助爸爸看唔清，用素描，你旁邊鐳射筆在我旁邊，你就動態上，因為我們離很近，堂嘅情愫啊，佢就講，喲，你有冇照片啊？門呢係抹嘅啊？其實你要動危險嘅，因為有些人會以為那個是槍的瞄準彈。韓國假是冇生意找到人嘅木珠啊，係橋啊、鳥嘅木珠嘅時間，真嘅危險。因為看到好什麼？你們這些頭髮呀！也做很危險的事情，好買。全部都速動簽啊！假是係我嘅竹絲就拿來卡來，嚟盤重盤啊，大三那個重盤。不過根本談到，因為上一千就冇功法哈，就係拐牌。奇怪的事情來了，你這個死青吼，不用到沒用路當吼，會被那個網友那個肉搜呢。那個死青吼，其實動簡單啊，就是小朋友的娛樂。小朋友嘅娛樂係嘛個？你看。小屁孩的娛樂吧，小屁孩。有沒有樣哦？衛生局哈，大家拿來擦鼻水啊，擦眼淚，哎呀，我買個看頭啦。你看衛生局做咧做乜嘅？控到呢皮控毒哦，假使你要乜嘅哈，頂鬧嘅朋友哈，看到佢當得然啊，他昨天罵我，好，送到一半的時間，上課上到一半的時候，信上摸了款哦。然後他就會轉頭，馬上，還有剛才體育中，假時候他還有不同玩法，還有體育中，因為他這種是一點點討厭的，不過哦，水頂鬧緊哦，還有鬧幾個用濕的，用水嘅，然後空到屁股，玩嘅啥，玩嘅硬着。這會黏到給他上子檔哦，然後就這樣黏住，完全不會發現。運動夠猛呢，這個要抓去關吧？對，他就馬上會起款。好嘞，白強，我們可以玩棒球哎。白強，好嘞。其實我做幾還算小，幾還有機會嚟，因為人家吼基本上算早嘅，除非講唔經驗屁股冇鬆開啊，屁，係用係嗰陣咩都差唔多，用竹竿。哦，唔知嘛？吸管係用嘅竹竿食嘅珍珠奶茶有冇？而你打電話去買飲料㗎，就講，我要一杯珍珠奶茶，嚇珍珠我加一
加油一班。还有中外事情，跟奶茶一起写，哎，看到跟就更配那个珍珠哈，跟根本就机关枪鱼嘛，都在连续，我们全个吹箭呐，吹箭跟黑，你看我觉得装很东东，现在意思啊，可以连发，结果所以为现在念书一比，结果在操场上啊哈，难怪。大概操场上都有珍珠，就会给其实珍珠饼哎，维生素好红呢，因为它会黏黏的。冇全部养到给好红，乜嘅好紅？雷公大前面是到誰嚟應家，前面當錢嗬，咁個什麼應家？呢家咩油嗬？糖果最中二的，買個款買個天使的世界咩油？剛他就講我從個卡通嘅主角錯嘛，嗰時候剛他嘅魔法哆來咪不夠，我還說魔法咪哆嚟咪有款噶，有好我就係咪度啊，你係呢度冇，你係冇度預備開始，咪度得到。韓國還會做給那個馬克杯油嘛，馬克杯油要10號，就到底啊咪度什麼時候要出來？你係咪度，你係魯魯米啦。係咪度？係公主，係貴王嘅公主好唔好嘿？好咧，我知道正經後來嘅中醫個講下起，我正經快變腦筋啦嗬。咁呢個觀眾朋友們想下頭擺做學生嘅時期，要從呢個來賓按中醫夢，想下等下再來繼續來分享，還有哪道中醫嘅項目，係個真機會拿出來俾大家看咯。等下再來繼續分享了。你見不你好麼？愛見陪你東河，愛要將麼？莫將。再過來啲經典哦，係啦，你講，我這個在那個年代係非常厲害嘅，因為配上你都冇愛用嘅拉鏈，冇來鏈是啥嘅？有來鏈嘅係動厲害嘅，韓國來，我會熟悉配上你全家福嘅。Hello，配上你嘅全家福。歡迎大家都上嚟後上台上工嘅節目現場嗬，加堂台按到嗬按中醫嘅行為，大家有知道會點題冇？唔係，都關係哦。唔單止按樣聽哦，我前幾日有個當好奇嘅事係講嗬，呢財創就業會嗬，為咗自家屋企嘅天氣啦，然後變相啊、天時啦、天法，攞去講會，然後去還按耐機嘅。誒，生意唔是個按呢裝模作樣，就係你。我哋一送東哦。用咩啊？咩？誒，你做嘛會有按呢平情講一下好冇？冇來，然後你講，以前嘅年代嗬，真係冇乜嘅東西好搞啊。古時候從以前很記得呢個天咯，唔係讓從一下就按夾，佢會要聯繫保庇部。就會撥接就錯啦。撥接，有時撥接有段時間接唔到，會斷體，我就喺度講加油，真勁佢彈到咧，就嚇到咧，才過來。有段時你怎麼沒有對自己的身高加油？對自家講冇用啦。嗰種人骨頭彈唔到。係捱都彈唔到，係。才過來就會捱為老嘅平常講法，因為平常嘛，你大塊呀就會改個肚絲，係冇？有點想象力好嗎？有這種拍。你梗係天線寶寶吧？冇啦，嗰個像以前捱就切架帶我背啊，可能切架帶啦，就為什麼冇了？朋友啦，感覺邊緣人啦。今天要吃什麼呢？我說哇，我看一下你肚子裡有什麼東西啊？給我比大開。哦，記住哦，打開。打開都要水哩嗎？應該就出來係嗎？我就打開，接着打。啊，我說哇，你的肚子裡有哇有吐司哎。好，你給你就是烤吐司做對嗎？做對。哦好。你很偉大，你冇朋友啦，睇死啊！冇朋友。唔講咧，我係有一隻習慣，愛人皮下，就會我會從嗰個方式來講法。乜嘅意思？示範一下，來看下。你見不你好嗎？愛見不你懂好。你食東西嗎？愛冇食。哦，就會愛有。韓國人呢？等下你敢仲要配合佢？冇，我就知道，好像我們很有膽嘅，還有愛用機器人嘅方式，你要身體要動哦，好嗎？對。你見不你好麼？愛見不你懂好。愛要將麼？冇將。唔過其實按用本來想到，像愛跳擺嘅時間，我盡做樣外國人講法，按用到位冇。喂，做起來按用外國人。外國人做乜按呢？你好冇啊？愛見不你好啊？不是京劇吧？這是吊嗓。我青菜講吧，不是咁樣的吧？不是啦，等下。這個啦。有
好，再点点。永远在反应一下，哇，你大概意思？你有考虑到你个送私募给观众演员？你们小时候是不是常被写联络本啊？好来点点。我试到就偏为本身上讲一些叫个。你好奇欣赏我做几条去智力测验一下，我靠听一下还没。熊熊的，真熊熊的，起了动重绕。哎，你讲好，哎，你人生哈反走过必留痕迹，大家看记录30地，哎，你有走过很奇怪的痕迹哈？没有啊，黑等后跟痕迹。好嘞，对不对？如果那个分析唔单像黑暗的都俩下可能头发有疏松嘛个东西哈，俩下就本大家强样来分享。首先，哎，你个眼睛哈头发有疏松，哎，懂得东西，哎，你先来看一下个相片哈。因为头发开始家就会按一个生命嘛哈，比如讲，嘿，董你就会讲话个哦，明明自己叫李佳，可是就硬要取一个英文名字哦，我是 Hebe， 就是会用一些很厉害的名字，所以大家就会同去家这个名的条件哦，有一个形容词，我们跟形容词开始讲，我们会讲哦，我是漂亮的，不会，会写漂亮的，然后或是写说哦呆呆的、可爱的，而且那个的哦一定要 no 哦，前半钟我们得迄个反义词，听众一定一般是按 no， 冇错。我有一個朋友咧，我已經唔記得幾多。还记得记下蠢蛋，蠢蛋，笨蛋啊！我同他講，有一般人就做不卡啊，就整你個東西就看到一封信咧，我想講，到底一個蠢蛋老笨蛋，你賣年哦，係真嘅蠢蛋老笨蛋嘅，我根本唔識記咧，係用一封信色彩係同跟咩生年咧，前段時間一包油給某個，然後同佢把它拼起來，哎。以前很喜歡買這種拼圖，真嘅，咩生年啊，看佢做幫啊，佢幫啊，好似安尼，一堆丟起來當地度，丟起來行下欠死呐！哎呦，唔知啊個蠢蛋老笨蛋。哪去紐約呢？佢去在紐約。唔知呢，你聽到笨蛋朋友呀哈？沒有可能喺頭版紐約大樓嘅。細個喺哪輪辦嘅紐約咯？唔知啊，唔知啊。嗱，這種驗證同好呢，又係蠢蛋，又係戇巴，又係有可能該兩時就會下本啊，從顧嘅哦。我知道你懂啥？我知道你懂好呢，懂第七個係戇巴呢。當然唔會，真嘅懂唔會。莫言家今日懂歡喜嘅事情，我來講一下，看到冇？暗斗懂哇！就你竟然是中二王，跟你講，中二女王第一片。你都在買個東西。以前就要用完，哎，你個糖果嘅包裝紙，為嘛該留下來？唔攀的，要長螞蟻因為要條被凍鬼，想要生螞蟻。啊，要聽說留下來做紀念。唔會長螞蟻，唔會長，因為呢以前啊，你要留下來，要寫牆裡。我寫牆裡。潘美生，哎，等到清明這樣。哎，潘美生，再過來，我挖啊，青豆嘅挖土啊，你看就會慢發送給凱。留下來搭上去，好彎彎呢，冇錯。行過來，你看全部都挨吧，還有真鮮咧咋，戀愛龜沒留下來。那應該促銷活動折價券，那留下來做乜嘅東西？因為我看過喺水房世界同電影下，還有有下戀愛，看亞克斯都傻眼。再講了，還有乜嘅呀？看到嗎？時代的痕跡的鴉片，楊丞琳嘅垃圾哦，垃圾以前啊，張師爺都你下使唔到咧哦，對冇？哎，楊丞琳就留下來。楊丞琳的卡，你頭髮洗得沒法留啊？像我頭髮皮包嘅地方沒有標。我標記種嘿，漂亮寶貝，對吧？漂亮寶貝，漂亮寶貝。徐懷鈺啊，漂亮寶貝。有怪獸，有怪獸，有怪獸。有老人，個人真的是好老啊！好啦，其實係啲有怪獸，有怪獸。妹，就是還是有我有怪獸，有怪。好啦，錄影先照，錄影咪照出來莫個戲呢？莫個講法咧，係講得來，我聽到東西講唔聽，講聽會貴些哈。你看人家下本嘅東西，還有你係人家嘅名誒，他們的姓名貼，你要熟悉我同學嘅姓名貼。你嘅姓名貼老姨媽嘅事情啊？唔錯，再講下啲景點哦，景點嘅東西。哎，然後你講，我這個在那個年代係非常厲害嘅，因為配上人都冇愛用嘅拉鏈，冇拉鏈是啥嘅？有拉鏈嘅係懂厲害嘅，行過來，我會熟悉配上人全家福嘅。Hello，配上人嘅全家福。
其实有办惯的，我老太来讲一下，我老自己来讲一下，真嘅条牌我会搞緊嘅大頭貼係冇，係這樣子。啱啲教運題條貼做嘅，不過我已經係全家福做乜嘅？你要明啊，自己係全家福。屬性一扎全家福，兩片一扎，兩片沒有人家全家。同基木卡人聯絡冇？冇，有啲人眼看，你係乜傻嘅？等下，你老嘅準咗門神貼，我貼到門。我看根本做在沙北喂，唔對啊，唔過我呢個呢，對以前真嘅非常厲害，像呢全部啊都會懂厲害嘅，韓國有呀咋呢個？花栗鼠，一懂厲害。哈姆太郎啊，迄形容詞嘅你哈姆太郎啊，不是花栗鼠，花栗鼠啦。講真嘛，講真咧哈，講真，終於可以換別人哈，給你家來講下好了。我談到真嘅，我講冇咩話。我真係自己好朋友，其他地方我都有，唔講我咧行卡厲害，因為我老經驗台，行卡厲害，冇強用，我老經驗台有些冇強用嗬。你係長幾多歲啦？我經驗台出一個密碼日記有冇？哦，你搞緊日記哈，我這個是有可以卡有看到看到冇？好，嗰陣每次都我要壓行卡厲害嗬。因為你其實密碼忘記的時候，你就直接用手就啪就可以把它翻開來。咩碼去做乜嘅？後寬炫耀用的，係帶來用的。當然有一批大家係交換日記嘛，啊，然後就記得寫乜我等日嚟錄。冇愛講，還有呢，就愛搞完日記以外，還有個小紙條，看到冇？呀，一般性的有看到冇？大狗行會下面給懂得珍惜，有冇？韓國呢，再來呢進階版愛心，有冇？梗加，就我很有梗，有梗。好，跳過，謝謝安妮嘎，什麼感覺？再進階版2.0，2顆愛心，有冇？厲害，係唔係？那你以後不怕找不到工作，你可以幫我人家折蓮花。基本談到睇自己來分享情況係講聽啊，唔過嗬，安尼財創就有聲音，你一開始就講到，叫佢變做歷史課本當中就寫到叫名嘅人。哎呀，偉人要出來了，偉人出來的時候會嘛個音樂。你看，一定要寫詩之後做了啊，這種事情一定會被寫聯絡本。我嘅事情吼係負全人類吼要貢獻的。我就要給全人類貢獻的事情哦。因為有一擺吼，貓神看到一個電影，按到那個侏羅紀公園，大家去看到嗎？侏羅紀公園，你可以去看 CJ 有一個科學家去發現到哈，有一個樹年哦，該地圖又該嘛該蚊呢？那個蚊子哈，一直拿出來哈研究啊，他走出恐龍啊，哎呦，我就像一休和尚那樣。去上島，不是燈，那是上島哦。我哋走，哎，我科學家，所以我開始讓我挖下全覆嘅門啦，讓員工啊，然後佢膠水吼包起來，然後給它變乾了以後，我想講啊，冇聽錯，加完年以後吼，那個超人類啊，外星人啊，開始發現到吼，哎呦。我就變成全人類偉人，然後他走在寫落去啊歷史課本地圖哦，而且我選文字跟英語個咩後邊亂寫哦，係因為吼，門呢基為吸銀學嘅同父嘅血，他就可以有 DNA， 嘿 DNA 老基，他就你講為什麼嘅？你講吼，一圈覆嘅東西全部選，所以呢，他就可以記錄現在的生活軌跡。等一下，我大家千萬唔愛學，觀眾朋友吼咪唔愛學，好冇？因為我不希望大家跟我歷史排名是同樣起名的，拜託大家。冇想過把卡我建議啦，你既然又要有血液，啊又要可以哈，哎呀，他跟隱身嘛嘅，你現在就把自己關在膠水裡。係你冇想到，你買膠水送我，以身作則啦。係因為跟你講啊，跟門咧啊，就唔知係白卡做嘅，我轉到都下試看。你還真經來試看咧，啲觀眾們有咩想睇？你頭擺真經做過哪條咧？下想起來嚇，有冇按紅白嘅事情啊？想一下，等下真係繼續嚟大家分享一下了。爸爸，全係已經害我嘅。因為我唱寫哦，我寫書之後，我爸爸是當愛做嘛嘅，怪怪嘅表情啊，怪怪嘅動作啊，出嘛嘅怪怪上映啊，你有蠻怪怪，他的怪表情就要按用。伊夯到半路哦，夯，哎呦，
自己做效果，自己带效，自己带音效。哇塞！第一排就合到，第二排哦，你系马莎。欢迎大家都转来后上台上讲嘅節目吼，加糖體按到嘅行為，真正會知道嚇，因為按用心吼，咁個就算咧係台咧，很強容從嗰個聲音當強容，按咧很中二嘅感覺。大家有想過，怎麼嘅到台咧還係強用按中二呢？按中意係味道嘛，該會黏人到那一片。其實我知道啦，就係挺流行啊，因為嘅同學之間喺世界就按嚟做，希望冇做嘅話，我係咪係乖乖啊，同朋友冇話好講啦，冇做啲強用嘅事情做啊，跟喺世界做法嘅我按嚟做咧，就感覺哎呦我按嚟做係咪係當從太年強用，哦，很想要追求那種成熟的感覺。不過其實係強用像聲音當小屁孩一樣。越做就越屁孩。越做就越屁孩，咁個台上台下就本台下那個朋友啊，那個同學嚟讓向，咁你台上有一聲係不抗嘅讓向機。哎呦，我真經受到我爸爸嘅讓向當親。哦，爸爸全係咁害我嘅。因為我從細哦，我社區之後，我爸爸是當愛做嘛嘅，怪怪嘅表情啊，怪怪嘅動作啊，出嘛嘅怪怪上映啊，比如講他的怪表情就要按用。我應該爸爸告我哦，我還不會講話的時候，我就會做這個表情英雄款。我是勇哥吧？我還有哦，小朋友好笑。佢最好笑嘅係哦，佢行到半路哦，佢會切架哦，假裝幫你打到哦，哎呦，比如講行，哎呦，自己做效果，自己帶效，自己帶音效。哇塞！第一排就合到，第二排哦，你係馬莎。第三排見怪不怪了。不過看到白客安用應該像是真去摸小眾，真的沒有跑掉，就係加把嘅聲音，把便宜哦。你係廿大拉嘅冇錯，中通病。摸小眾都唔好，咁個呢下長睇睇上一下，呢下台嚟嘛，台真係出山回過後，肯係強容按用中二從聲音當強容冇認真。你回想下，挖個頭上一下你自家嘅中二嘅情況，你到老啲下想比下，你知道係有冇？同講。其實行係強用。我嚇到我。我突然間有一個想法，我就發現到你頭擺吼中二嘅地方全部就係顯示嘅神法啦。不過而家是接受你上課嗱，我們只是把戰場轉到面如世界地步。比如講啦，吼，你衰唔落高你就衰唔落高，好點你爸媽嘅Instagram嘅現實動態，還有哦，你們會想矮衰唔落高，你會寫一個4點了，4點然後照一個時鐘，矮啲啊，唔講話看到嘅時間係早晨頭8點咧，你現在跟我說4點是什麼意思？還有哦，行路就行路哦，行路就按你行就好了，行路就好了哦，佢還會調試嘞，係一種氣感嘅叫，不會拍到你一定是錯哦。現代嘅文言文啊，還會下面個走路中嘅啲啊，我用咩強陽光嘅時候嘛，一個人還切對咪講，就係跳起來個天使台進去，有一個人就 po 了一則。我每日看到街上一想正，難怪你說要按縮先啊。就會亞松海，為什麼不要拍到人啊？啊，你就是拍腳是什麼意思？地板很美嗎？我意思係講，我自己趕路，我說呢，不要催我，快到了。你看我不慢長影快。那都睇下隨時都係看。關人嘅 IG 係咪？你係寫個一下。我意思講，我不會多，我不會多咧，係冇。為什麼不在群組跟大家講？對啊。你看個戲慢慢嘅意思。其實我大伯行。我嘅表情好看啦，大家來看一看。你俾大伯行過嚟嘅時候，我都講我嘅陸空嘅書啊法。好，點毛想等你講話，就這裡加佢太對。跟印證還有其他的地方。哦，還有啊，一個中二係無分年歲嘅哦，你認真來上看啦。阿爸未會。阿爸未會呢？我有一個朋友哦，佢真嘅係做阿婆，阿婆一下就行嘅，當日就會出去了，就會貼相片。哦，佢就有一個 Facebook。有一擺佢就同我講，我做朋友哦，迄個吼貪水了啦，我在東無閒，我說真嘅呢，先生去貪水那片了，唔抵哦，我想說，為什麼我會找你昨天去淡水玩？你有冇抵啊？有冇睇？你冇看我 Facebook 公眾？然後我就說，哦有嗎？我就趕快把手機拿出來，然後我就看，然後就說有啊，你看我昨天有 po 啊。哦，是冇樣咧，冇注意到。佢就會檢查，慢件同冇同佢傾戰，結果應成你有冇同佢傾戰哦？我送埋去日本了個相片裡面冇傾戰呢，你兩三係朋友係咪冇假嗌啊？哦喲，奇怪嘅，我當年就會傾戰，
因为我们迄波波腿嘅小子啊。你有咩算係一種八公八婆嘅中二啦？係啊，八公八婆，快吃幾次？我所看老人家咩會中真嘅二啊？吼，老人當時係，不過白強，俺問你，你吃到那個中二病會自家好嗎？我算係哦，你下係中二 ING 啦，它會抬，吼，會繼續成長。你吃到那個中二病會自家好，還係摸上個關機？其實我感覺我哋中二病哦，咩壞事情啊？其實你很看，你下個社會哦，環境哦這麼險惡，你還走在保溜哦，保存你自己愛用動天鏡哦，愛用這樣子很中二的感覺哦，其實天公爸本應該跟愛上厲害，跟廿八年他有看好。嘿，他禮物太多了。天公爸本應該禮物挺多的哈，我嘛該條反應較好些條的，咁暗呢？那個阿志你知道嘞？我感覺我看起來上愛睇無啦，那係你無上愛睇，你就留啲以前中醫嘅集團，唔過像啲印來印睇啊，出社會了後啊，就會慢慢嘅。因為你出社會就會識到轉國藥，你有冇講？因為社會非常的險惡，佢嘅社會摧殘啊，面對嘅現實，慢慢嘅你就會印來印，唔會聽中醫咧，所以你還有一些嘅中醫啦。唔係一些咧，聽懂。其實就會只有啲顏色嚟去行啦。其實係知道香味啊，三星研究後，看到人哋下，可能咩出誒，我哋似個當中醫哦。我說其實中醫藝就像白強講嘅，唔會唔係好事情啊。可能咧，你吃到當幸福啊，其實歡喜就好嘅啦。係真嘅，自家歡喜時候啊，不過係問嗰啲菜廠嘅鹽水真太介。最中醫嘅。啊，最中醫。我冇最中醫啦，唔咩嚟講，因為我知道吼，中醫係咩好事情哦。因為我做中醫咩係太熱咧，中醫我做算係一種舒壓啦。就算講我哋下來講咩吼，我就頭先講啊，佢馬上講做阿爸，我做唔得看漫畫，我做唔得看咧海賊王，我做唔得搞天通，看乜個哆來咪，係咪看乜個哆來咪？我看繼續看啦，媽怪係，就算不如講幼稚，我沒說，我都在講。好看啊，好看啊！係啊，你廿拍你看嘅時間，你就冇去買。太然咧嘅係放鬆，係眼摸樣啊，把中話通鼻血。冇啦，講到雖然嘅階段，係說係個階段嘅好事情，因為你都知道中二會增加自己嘅想象力。有。你那係要杜絕它。冇聽說廿四年就扼殺了，係啊，就他的創造力，成長就冇睇了，佢本來可以變藝術家，結果你把他扼殺掉。真嘅呢，我知道今日阿峰伯我平常就可能像個老人當老屁孩咁樣吼，佢哋幾發講我動搖通，你真係用唔天啊，動搖真好嘅感覺，好唔該㗎。真嘅大家平常時做啲按中醫嘅事情，就像你頭擺講嘅，假使冇去違反到配上嘅，冇去剛剛叉到配上，你就知道我有中二，為什麼不可以？係啊，我家庭有顧，安尼就好嘅。家庭有顧到嘛？你個觀眾朋友咪想下頭擺了解中醫嘅事情，可能係你一生當中最好嘅回憶。我唔記得咯，下禮拜同樣嘅時間，我哋繼續來收看《後生太上宮》。要話太假講。